ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทนักศีลนักบุญทุกๆ ท่าน ขอน้อมต้อนรับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชา และสถานีวิทยุชุมชนต่างๆ ตี้ได้รับเมตตาจากตางต้านผู้อำนวยการ ได้เมตตาลิงก์สัญญาณรายการนี้ออกอากาศหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก่อนอื่นนั้นก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี และเมตตาบารมีของผู้อำนวยก๋าน อันมีมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ซึ่งในเมตตาของพระครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยก๋านสถานีคลื่น 96 ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวัดฝายหิน 104.50 ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานีในเครือข่ายของคลื่นวิทยุสีขาว และต้านผู้อำนวยก๋านทุกๆ สถานีในเครือข่ายตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน ตี้ได้เมตตาถวายเวลาตวย พร้อมกั๋นนี้ก็เจริญปอนญาติโยมตลอดจ๋น กราบถวายก๋านต้อนฮับกับครูบาอาจ๋ารย์ต้านเจ้าเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง เป๋นก๋ำลังใจ๋กั๋นตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว แล้วก็หลายๆ ท่าน หลายๆ เพจตี้ได้เข้ามา วันนี้น้อมถวายก๋านต้อนฮับหลวงป้อต้านพระครูรองเจ้าคณะอำเภอดอยสะเก็ดเน่อ หลวงป้อต้านพระครูพิทักษ์อรัญญวัฒน์ วันนี้ฝนตกเนาะ หลวงป้อเนาะ บ่ได้ไปตางใด หรือว่าอาจฝ่ายมาก็จะมีศาสนกิจภารกิจกั๋นอยู่ หลายๆ รูปเน่อ ตี้ได้เข้ามา วันนี้ก็ป้อสุวรรณ อินใหญ่ โยมตู่หายดีแล้วเนาะ บุญพระบุญคุณแก้วคุ้มครองเน่อ แล้วก็มีโยมแม่ครูเหรียญทอง จันที เข้ามานี่ หลายๆ ท่านตี้เข้ามาติดต๋าม วันนี้พอดี แล้วก็มีด็อกเตอร์อินสม เตปินเน่อ พิทยาจารย์ ปู่จารย์เสียงทอง ได้เข้ามาดูมาผ่อมาเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์วันนี้ ก็ขอน้อมต้อนฮับทุกท่านเน่อ ก็ก่อนอื่นต้องขอกราบประทานอภัย สุมาอภัย ครูบาอาจ๋ารย์ญาติโยมตี้ได้ฟังเทปกั๋นมา โดยเฉพาะตางสถานี เพราะว่าตั้งแต่ก่อนป่วยหลวง วันนี้ก็ตาง 104 ก็ยังเป๋นเทปออกอยู่ บ่ได้แจ้งไปตาง ผอ. พอดีเปิดเครื่องไปละ บ่ฮู้ว่า ผอ. อยู่หน้าจอก่อ ก็เลยบ่ได้ลิงก์ออกไปตางสถานีวิทยุ ต๋อนนี้ก็เปิดหน้าห้องแอบแอบแอบเป๋นแห้งเนาะ แต่ว่าสดๆ อยู่ตางเฟซบุ๊กเพจ ก็ โอ้ จ้างซอเสียงหวานเสียงทอง แม่อายุทธนา หางดง ก็ติดต๋ามเปิ้นตลอด ก็อู้ต่อตะกี้ ตั้งแต่ก่อนงานป่วยหลวงฉลองกุฏิ จ๋นกระทั่งป่วยหลวงป่วยลามเสร็จเรียบร้อย งานก็ผ่านป๊นไปด้วยความเรียบร้อย ก็ได้มาลิงก์มาออกมาขอบคุณเหียกำ จากนั้นไปก็หายไป ทั้งนี้และทั้งนั้นก็คือ เครื่องส่งก็ดี คอมก็ดี อุปกรณ์ในด้านการสื่อสาร ก่ำลังย้ายมาติดตั้งใหม่ ตี้กุฏิสงฆ์โฮงหลวงหลังใหม่ ก็ต้องกราบขอบพระคุณทีมงานของสถานีวัด ป่าหินด้วยเนาะ ขอบคุณท่านอาจารย์พระครูสมุห์วิศวัตร ได้ส่งทีมงานมาติดตั้ง แต่ว่าจะใจ๊ได้ดีฮู้บ่ดีก็บ่ฮู้เนาะ แต่ดูต๋อนนี้ก็เปิดเข้าไป สัญญาณมันก็กระพริบกระพริบอยู่ แต่ว่าตางท่านอาจารย์พ่อบ่ได้แจ้งเปิ้น ขอบคุณทุกท่านตวย ก็เสียงก็ยังบ่ค่อยปกติเนาะ สุขภาพก็ยังบ่เต๋มร้อย ญาติโยมตังหลายสังเกตผ่อ ช่วงนี้น้ำหนักจะลดลง ผอมลงไป ก็ด้วยเหตุผลหลายประก๋าน โรคประจ๋ำตั๋วพ่อง ภารกิจพ่อง แต่ต๋อนนี้งานต่างๆ ก็เบาบางลง ภารกิจหนักๆ ก็เบาบางลง ก็เริ่มตี้จะดูแลตรอม บ่ใจ้ตอม บ่ใจ้ตรอมใจ๋ต๋ายนะ ตอมตั๋วเก่า ดูแลตั๋วเก่าขึ้นมา ก็เตือนขึ้นมาพ่อง หูต๋าก็เริ่มจะฝ้าฟางละ ไปตรวจไปเช็ค หมอเปิ้นบอกว่ามีตึงต้อกระจก มีตึงเบาหวานขึ้นเนี่ย เพราะฉะนั้นก็เลยต้องพักผ่อนพ่อง ก็ขอบคุณครูบาอาจ๋ารย์ ขอบคุณญาติโยมตี้เป๋นห่วงเป๋นหาม ติดต๋ามสอบถามมาโดยตลอดเนาะ ก็ก่อนอื่นปะกั๋นวันนี้จะเป๋นปฐมฤกษ์ ตางคณะสงฆ์ภาค 7 คณะสงฆ์จังหวัดเจียงใหม่ อันมีเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี หลวงป้อเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ แล้วก็คณะสงฆ์จังหวัดเจียงใหม่ เป๋นหลัก ตลอดจ๋นครูบาอาจ๋ารย์ในภาคเหนือเป๋นเก๊า ร่วมกับญาติโยมศรัทธานาบุญเฮา ได้ร่วมกั๋นในก๋านทำบุญตอดผ้าป่าสามัคคี เปื้อสมทบมูลนิธิโรงพยาบาลสงฆ์แห่งโรงพยาบาลมหาราชนครเจียงใหม่ เมื่อวันตี้ 9 ตี้ 10 ตี้ผ่านมานั้น ก็ในนามบารมีธรรมพระเดชพระคุณหลวงป้อพระธรรมเสนาบดีประธานกรรมการ ร่วมกับตางคณะสงฆ์จังหวัดทุกๆ จังหวัดในเขตห้องต้องภาคเหนือหนเหนือ แล้วก็หลักๆ อย่างตี้ได้บอกไป มีหลวงป้อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ คณะสงฆ์ทุกวัด ศรัทธาตายกตายิกาตังหลายได้ร่วมกั๋นจัดกิจกรรมอันนี้เป๋นประจ๋ำทุกปี๋ เป๋นธรรมเนียมปฏิบัติฮอดปอยหลวงตึกสงฆ์ หรือว่าปอยหลวงโฮงพยาบาลสงฆ์ ก็เป๋นตี้ม่วนงันสันเล้า และตี้สำคัญก็ได้ฮับเมตตาจากตางป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตี้ได้ร่วมกั๋นบริจาคจตุปัจจัย สมทบเปื้อเป๋นก๋องทุนมูลนิธิ ใจ๊จ่ายในก๋านดูแลพระเจ้าพระสงฆ์อาพาธ ตั้งแต่มาแต่ปิ๊ก ดูแลตลอดแต่ละปี๋แต่ละปี๋ ก็มีค่าใจ๊จ่ายสูง ก็ได้ฮับเมตตากับทุกท่าน ส่วนปัจจัยนั้นจะได้เต้าใดจะได้นั้น ตางโฮงยาหรือโรงพยาบาลสงฆ์ เปิ้นก็จะได้แจ้งหื้อครูบาอาจ๋ารย์เฮาได้ฮับทราบแถมครั้งนึ่ง แต่ตี้คร่าวๆ เฉพาะของอำเภอเมืองเจียงใหม่ ในเมตตาบารมีของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ วิปัสสนา หลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ รองเจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าอาวาส ก็ขอขอบคุณทุกท่านทุกวัดแถมกำเน่อ ในเฉพาะส่วนของอำเภอเมือง ได้ฮับปัจจัยในก๋านสมทบก๋องทุนของมูลนิธิสงฆ์อาพาธ หรือว่ามูลนิธิโรงพยาบาลสงฆ์ 1,200,000 กว่าบาท อันนี้ยังบ่เป๋นตางก๋าน เพราะยังมีตั๋วเลขเข้าอยู่ 1,200,000 กว่าบาท อันนี้ตี้ก๋องงานเลขานุการเจ้าคณะอำเภอเมืองเจียงใหม่ อาจ๋ารย์พระปลัดพิเชษฐ์ได้แจ้งมา ก็นำเรียนแจ้งหื้อญาติโยมเฮาเน่อ อันนี้เฉพาะของอำเภอเมือง คณะสงฆ์ญาติโยมศรัทธาอำเภอเมืองเน่อ ส่วนอำเภออื่นๆ เปิ้นก็ก่ำลังรวบรวมอยู่ อันนี้ก็ขอบคุณอนุโมทนาบุญกับคณะสงฆ์ คณะศรัทธา สาธุชนญาติโยมเฮาตี้ได้ร่วมแรงร่วมใจ๋กั๋น ในก๋านทำนุบำรุงดูแลพระภิกษุสงฆ์สามเณรตี้มาฮับก๋านฮักษาพยาบาลตี้โฮงยาสงฆ์ แต่ก่อนปอเฮาตึกสงฆ์อาพาธ เปลี่ยน บ่าเดี่ยวเปิ้นเปลี่ยนหื้อมันดูฟังแล้วมันนี่หน่อย ดีขึ้นหน่อย ก็คือเป๋นโรงพยาบาลสงฆ์ ปิ้นจะมีก๋านปรับปรุงห้องต่างๆ เวลาพระเจ้าพระสงฆ์องค์เณรไปตรวจไปหยังก็บ่ต้องได้ล่นไปล่นมา ไปจะตึกเพเดือดสดไปตังปู๊น ตางคณบดีหรือว่าตางคณะแพทย์เปิ้นก็ปรับอาคารตี้มูลนิธิหลวงปู่แหวนเปิ้นสร้างไว้ มีห้องตรวจ มีห้องเอกซเรย์ มีห้องผ่าตัด มีห้องสปา เป๋นโฮงยาเนาะ เป๋นโรงพยาบาล เปื้ออำนวยความสะดวกหื้อพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ตี้ไปใจ๊บริก๋านในก๋านฮักษาตวย แล้วก็จะมีก๋านปรับปรุงขึ้นเรื่อยๆ เป๋นประจ๋ำกู้ปี๋เนาะ ญาติโยมศรัทธาเฮาเปิ้นจะมีก๋านทำบุญปอยหลวง เปิ้นฮ้องปอยหลวง หรือว่าทำบุญตอดผ้าป่าสมทบมูลนิธิโรงพยาบาลสงฆ์ ก็เจริญปอนขอบคุณในนามตั๋วแทนของคณะสงฆ์แถมครั้งนึ่ง ต้านตังหลายวันเกิดก็ดี วันหยังต่างๆ ก็สามารถติดต่อแจ้งความจำนงหื้อฮอมบริจาคได้เนาะ แล้วก็หลายต้านตี้บางเตื้อก็จะมีข่าวทำบุญหยังกับวัดนักล้ำไป ยังไปสร้างโฮงยา อันนี้ก็คือเป๋นแหมช่องตางนึ่งเนาะ ไปทำประมูลบุญตานกั๋นได้ แล้วก็วันก่อนเป๋นวันตะวา วันครบรอบอายุวัฒนมงคล 76 ปี๋ ของพระเดชพระคุณหลวงป้อพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ เปิ้นก็มีพิธีบำเพ็ญ พิธีทำบุญตี้วัดต้าตอน พระเดชพระคุณหลวงป้อเป๋นร่มโพธิ์ร่มไทร เป๋นผู้ปกครองคณะสงฆ์จังหวัดเจียงใหม่ เจริญอายุมาได้ 76 ปี๋ ก็ตางญาติโยมในรายก๋านก็ขอถวายมุทิตาสักการะ ขอพระเดชพระคุณหลวงป้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้เป๋นร่มโพธิ์ร่มไทรลูกศิษย์ลูกหาไปยืนยาวนะครับ ก็วันนี้เวลาก็โวยนักแก ทีแรกว่าจะเริ่มเอาธรรมเมืองเรื่องใหม่มาเตสน์ พอดีตางคลื่นหรือว่าตางแม่ข่ายบ่ได้ลิงก์สัญญาณเนาะ เดี๋ยวมันจะขาดต๋อน วันนี้ตุ๊ลุงก็ขอเอาเป๋นว่ามาปบมาปะกับญาติโยมศรัทธานาบุญ ถ้าเป๋นนี่พอเปิดตั๋ว เปิดตั๋ว เปิดตั๋วก่อน เดี๋ยววันต่อๆ ไปก็จะได้มาปบมาปะกับญาติโยมตังหลายต๋ามโอกาส ขอบคุณญาติโยมเนาะ ตี้วันนี้คุณโยมสลินทิพย์ บุญเลิศ ท่านหัวหน้างานฝ่ายป้องกันบรรเทาสาธารณภัย ท่านสิบเอกบรรณาจารย์วิจิตรธีรธรรม เป๋นผู้นำตี้ดีเนาะ ตื่นเจ๊าหลับดึกดูแล ช่วงนี้ถ้าอย่านอนบ่หลับเนาะ พระพิรุณมาบ่อย ถ้าพิรุณมาวันค่ำคืนฮุ่งนี้ นอนบ่หลับแล้วเนาะ ต้องเตรียมความพร้อม ขอบคุณเนาะ เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังสำคัญแถมท่านนึ่ง หื้อกับตางคณะสงฆ์ตำบลป่าแดด บ่ใจ้เฉพาะวัดวังสิงห์คำ เป๋นผู้นำตี้ดีเยี่ยม ฮ้องเมื่อคืนตัน ฮ้องเมื่อวันได้ งานรัฐ งานราษฎร์ งานหลวงบ่เกยขาด อันนี้ก็ขอประกาศเกียรติคุณ คนทำความดีย่อมได้รับผลดีตอบเนาะ ขอบคุณกับท่านหัวหน้าหนึ่ง หรือว่าท่านสิบเอกบรรณาจารย์วิจิตรธีรธรรม และขอบคุณแถมครั้งนึ่งเนาะ กับครอบครัวท่านตวย ได้นำตู้แช่ นำตู้แจ้ กำเมืองฮ้องตู้แจ้ ขนาดใหญ่มาถวาย เปื้อแจ้น้ำ แจ้ผล แจ้น้ำดื่ม แจ้เครื่องดื่มต่างๆ ไว้บริการญาติโยม เป๋นตู้แจ้ขนาดใหญ่ ก็ขอบคุณอนุโมทนาบุญตวย บ่เต้าแต่นั้นก็งานรวดประชาสัมพันธ์แจ้งญาติโยมตังหลายเนาะ ในวันตี้ 14 แหมบ่กี่วันนี้ 14 กรกฎาคมตี้จะเถิงนี้ ก็ถ้าว่างก็เจิญจวนญาติโยมญาติธรรมได้มาร่วม งานทำบุญประเพณีสรงน้ำพระธาตุของวัดวังสิงห์คำ ในวันตี้ 14 กรกฎาคมนี้ ก่อนเข้าพรรษา ตี้ได้ถือปฏิบัติเป๋นงานสรงน้ำพระธาตุ เนื่องจากว่างานกิ๋นใหญ่ตานหลวงของวัดก่ำลังเสร็จสิ้นไปหมาดๆ ปี๋นี้ก็ได้ประชุมกับคณะกรรมก๋าน คณะศรัทธา ตี้ประชุมก็หันพ้องต้องกั๋นว่างานใหญ่งานหลวงก่ำลังเสร็จไปเหน็ดเหนื่อย ปี๋นี้ก็เลยขอจัดประเพณีมอกปอฮ้ายปอดีเป๋นภายใน จะว่าภายในก็บ่ใจ้ ก็มีภายนอกตวยพ่อง ก็คือมีเฉพาะสรงน้ำพระธาตุเนาะ แล้วก็จัดวันเดียว จากปกติ 10 ปี๋ตี้ผ่านมา เป๋นตลอดมา 10 กว่าปี๋มานี่ จัด 3 วัน 3 คืน มีใส่ขันดอก 108 ปู๋จาคุณพระพุทธ พระธรรม พระสงฆ์ โดยล้อเอางานใส่ขันดอกอินทขิลเอามาจัด เผื่อบางท่านบ่ได้ไป ก็ได้รับความร่วมมือ ส่วนความสนใจ๋ในบุญกุศลกับญาติโยมศรัทธาเป๋นอย่างดี ก็ปี๋นี้ก็ขออนุญาตจัดมอกบ่ฮ้ายบ่ดีต๋ามประเพณีเนาะ เหียปี๋นึ่ง ก็ขอบคุณทุกท่าน โดยเฉพาะท่านหัวหน้านึ่งเหมือนกั๋น ท่านสิบเอกปัญญาจารย์ วิจิตรธีรธรรม และครอบครัว ก็มีกุศลเจตนาเป๋นเจ้าภาพถวายโต๊ะ ถวายอาหาร จะถวายโต๊ะ ถวายอาหารเพล อาหารเพลเฮาก็จัดเป๋นโต๊ะ เป๋นโต๊ะเอา ประมาณ 10 โต๊ะ แล้วก็สังฆตานตวย แล้วก็ได้รับเมตต๋าจากญาติโยมศรัทธา เฮาก็ทยอยกั๋นเป๋นเจ้าภาพ แล้วก็มีปี้หนานอินสม เตปิน หรือว่าด็อกเตอร์อินสม ก็เช่นเดียวกั๋น ทุกงานของวัดวังสิงห์คำไม่เคยขาด งานรัฐ งานราษฎร์ งานตุ๊ลุงกับงานวัด บ่เกยขาด ฮอมเป๋นเจ้าภาพสังกาหยังกาตวย ป๋ายปอเอาเสียงมาจ้วย มาหื้อมาฮอมตวย ขออนุโมทนาบุญเน่อ ขอบคุณตวย แม่ครูเหรียญทองก็ดีเน่อ หรือว่าป้อ ครูบา ป้อแม่ครูบาอาจ๋ารย์ ตี้เกยฮ่วมกิ๋นฮ่วมตานเน่อ ก็ยังฮ่วมกิ๋นฮ่วมตานได้ต๋ามปกตินะ ฮ่วมกิ๋นฮ่วมตานได้ต๋ามปกติ ใผจะเป๋นเจ้าภาพสังฆตานจ้วยกับตางวัดเน่อ แบ่งเบาภาระตางวัดก็ชุดละ 1,000 บาท แล้วก็อาหารเพล อาหารเลี้ยงแขก โต๊ะละ 2,000 บาท พอดีตุ๊ลุงลืมเอาบัญชีมา ก็มีญาติโยมเข้ามาร่วมทำบุญกั๋นกู้กะหลายอยู่ ตึงโดยเฉพาะก็ขอบคุณคณะศรัทธาวัดวังสิงห์คำ อันเป๋นเก๊าเป๋นกั๋น โดยเฉพาะก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา อันนี้ก็เป๋นหลักเป๋นเก๊า ร่วมเป๋นเจ้าภาพสังฆตาน จ๋ำนวน 12 ชุด เต้าคุณแม่ เป๋นจ๋ำนวนปัจจัย 12,000 บาทเน่อ อนุโมทนาขอบคุณตวย หลายๆ ท่านอย่าไปน้อยใจ๋เน่อ พอดีตุ๊ลุงลืมเอาบัญชีเข้ามา เดี๋ยววันต่อไปก็จะได้มาประชาสัมพันธ์หื้อกับญาติโยมตังหลายได้ฮับทราบตวย ใผจะหื้อจะฮอมก็สามารถหื้อฮอมได้ ตุ๊ลุงประชาสัมพันธ์เสมอเน่อ บ่ได้มีก๋านกฎเก๋ณฑ์ บ่ได้มีก๋านบังคับใดๆ ทั้งสิ้น สุดแล้วแต่บุญกิ๋นบุญตานตี้ต้านตังหลาย จะหื้อจะฮอม กึ๊ดใจ๋ได้ ใคว่ใจ๋ตัน ก็หื้อฮอมไป ถ้าหากว่ามันอัตคัดขัดสน ก็สุดแล้วแต่ ตานหื้อมีจิตเจตนาอันบริสุทธิ์ ตานนั้นถึงจะมีผลสำเร็จ บ่ใจ้ตานตวยจ่มตวย อะหยังหาหมอ ปอยหลวงก็หาแล้วนี่ สรงน้ำพระธาตุ ญาติโยมตังหลาย ก๋านทำบุญเพราะปฏิทินบุญกุศลของล้านนาเฮาเนี่ย มันจะเป๋นปกติน เป๋นปฏิทินตี้กระด้าง กระด้างจาใด ก็หมายถึงลองสังเกตผ่อบรรพชนเฮาเปิ้นตั้งไว้ ประเพณี เดือนสี่เป็ง ประเพณีตานข้าวใหม่ เข้าพรรษา เดือน 12 เป็ง ปี๋ใหม่เมือง งานกฐิน งานลอยกระทง งานทำบุญขึ้นต้นปี๋ใหม่ มันจะเวียนกั๋นไปจาอี้เนาะ อย่างบ่าเดี่ยวนี้ หลังจากนี้ไปก็จะเป๋นเข้าพรรษา เข้าพรรษา วันตี้ 29 เนี่ย อาสาฬหบูชา ก็เข้าวัดเข้าวาจ๋ำศีลกิ๋นตาน 3 เดือน 13 ศีล แล้วก็จะไปในระหว่างพรรษาก็จะมีเดือน 12 เป็ง เปตพลีนะ หลังจาก 12 เป็งเสร็จ ก็จะไปเดือนยี่ ออกพรรษา เทศกาลบุญกฐิน เทศกาลบุญกฐินเสร็จก็จะเป๋นเดือนยี่ อันเป๋นวันสุดท้ายของก๋านตอดกฐิน เดือนยี่เสร็จก็จะไปเดือนสาม เดือนสี่ เดือนสี่ก็ประเพณีตานข้าวใหม่นะ เดือนสี่แล้วก็จะไปเดือนห้า เดือนหกนี่เป๋นประเพณีก๋านทำบุญต๋ามบ้านต๋ามจอง แล้วก็จะปี๋ใหม่เมือง มันจะเป๋นปฏิทินกระด้างเวียนอยู่เช่นเนี้ย บ่ใจ้ว่าอะหยังกะเดี๋ยวก็งานนั่น กะเดี๋ยวก็งานนี้ บ่ต้องไปบ่นไปจ่มเน่อ เฮามีโอกาส งานบุญเฮาก็ทำ ก๋านทำบุญใผก็ตึงบังคับกฎเกณฑ์ เมื่อเฮาได้ฮู้ได้ทราบข่าว เปิ้นจะมีกิ๋นมีตานงานใหญ่งานบุญ เกิดปีติยินดีสลาบอาบเต๋มต๋น ตั้งจิตอธิษฐาน ถ้ามีปัจจัยจะหื้อจะฮอมก็ตั้งจิตตั้งใจ๋ ยกใส่เกล้าใส่หัว ปัจจัยนี้ข้าเจ้ากระผม ข้าพเจ้าหามาด้วยหยาดเหงื่อ หยาดไค ด้วยน้ำพักน้ำแรงอันบริสุทธิ์ บ่ได้ไปลักไปจกของใผมา ขอยื่นโยงถวายเป๋นตาน เปื้อเป๋นผละบุญกิ๋นบุญตาน อันเป๋นก๋านก๋ำจัดมัจฉริยะ คือความตระหนี่ขี้จี้ขี้เหนียว ขอผละบุญกิ๋นบุญตานบังเกิดขึ้น ยกอธิษฐานเอา จะนักจะน้อยนั้นเป๋นหยัง ตุ๊ลุงเน้นอยู่เสมอเน่อ บ่ใจ้ว่าจะมาบังคับกฎเกณฑ์ญาติโยมศรัทธาต้องตานเต้าอั้นเต้าอี้ บุญจะได้นักได้หลวง มีนักก็ตานนัก มีน้อยก็ตานน้อย บ่มีก็ยกมือ 10 นิ้ว ตั้งหว่างคิ้วเกศา ปรารถนาเอา อนุโมทนาบุญกับเปิ้น ดีกว่าตี้จะไปตรา เปิ้นฮ้องอย่างภาษาตางโลกโซเชียล ตราม่า ตั๋วก็บ่ฮอม ตั๋วก็บ่ตาน ป๋ายบ่ปอจ่มแหม ไปสบประมาทไปว่าโน่นนี่นั่นเปิ้น อันเนี้ยเป๋นกรรมเน่อ เป๋นกรรมติดต๋ามต๋นตั๋วเฮา เฮาบ่ทำก็แล้วไป คนตี้เปิ้นจะทำเปิ้นก็ทำไป บ่ต้องไปว่าคนนั้นคนนี้ อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่าน่ะ ผ่อตั๋วเก่าเฮาหื้อดี เฮาทำได้ดีหรือไม่ ทำดีหรือยัง อย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า กิ๋นแล้วขี้ ทำดีหรือยัง ตื่นเจ๊ามาเฮาผ่อเฟซผ่อไลน์ ผ่อเปิ้น ผ่อเรื่องราวของเปิ้น แล้วก็เอามาเครียด บ่ต้องไปผ่อนัก ผ่อตั๋วเก่า ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น เฮาดีปอหรือยังตี้จะไปวิเคราะห์วิจารณ์เปิ้น โบราณเปิ้นว่า จี๊เปิ้นนิ้วเดียว แหมสี่นิ้วมันเข้าตั๋วเฮาหมดเน่อ วันนี้ฝากไว้กับญาติโยมลองนำไปกึ๊ดผ่อ เออ มันเป๋นจาอั้นแต๊ลู สนใจ๋แต่เรื่องบุญกุศล สนใจ๋แต่เรื่องคุณงามความดีก็เปาะ หมู่อื่นตี้เฮาผ่อเป๋นเฟซเป๋นไลน์ก็ผ่อแก้ง่อมแก้เหงาไปเปาะ บ่ต้องเอามาใส่หัว บ่ต้องเอามาคิดนัก นี่เป๋นต้นก็ฝากไว้กับญาติโยมตังหลายเฮาตวย ในช่วงนี้ก็ฟ้าฝนเนาะ ตะวา ตะคืนตะวา มาจ๋นเถิงวันนี้ เจ๊านี้ก็ยังอึมครึม ตกปรอยๆ พ่อง ตกๆ ขาดๆ เปิ้นฮ้องมีพายุ อันเนี้ยมันก็เป๋นธรรมะเหมือนกั๋น เข้ามาเป๋นระลอกระลอก เหมือนดั่งตั๋วเฮาบางวันก็สดชื่น แจ่มใส ร่าเริง ก็เปรียบเสมือนฟ้าฝนบ่มี ต๊องฟ้าโปร่งใสไว้เนี้ย บางวันก็เครียด บางวันก็กึ๊ดนัก บางวันก็เป๋นกำกึ๊ด ก็เหมือนอย่างฟ้าฝน ท้องฟ้าอึมครึมน่ะ ตกหัวมันตกบ่ฮู้ อื้อยืออื้อยือ เนี่ย เฮาอยู่กับธรรมชาติ ญาติโยมตังหลาย เกิดขึ้นตั้งอยู่ดับไป ตุ๊ลุงก็เริ่มดูแล อย่างตี้บอกย้อนเข้ามาตะเกียบ ปลดโปร่งปล่อยพ่อง บางอย่างมันหนักก็แบ่งลดลงพ่อง จะไปแบกล้ำไป สิ่งไหนตี้มันหนัก ตี้ทำ ตี้เฮาแบกไว้แล้วมันตุ๊กข์ ก็ปลงปล่อยวาง ไปหาบอยู่หั้นก็ลำบาก ถ้าเฮาบ่ฮู้จักปลงจักปล่อยจักวาง อายุสังขารเฮาถ้าเลยเลข 5 ขึ้นไปก็ถือว่าเฮาเป๋นผู้ตี้บุญมาละ เดินตางมาได้เกิ่งละ แล้วก็จะค่อยๆ ขยับเคลื่อนคล้ายย้ายไปแหมเกิ่ง จะตึกไหนเฮาก็บ่ฮู้ อย่าได้ประมาท เอาสิ่งดีๆ เข้ามา อันไหนตี้ทำบ่ได้ ทำบ่ไหว ก็ปลงก็ปล่อยก็วางพ่อง ยิ่งกับลูกกับหลาน ญาติโยมตังหลายบ่าเดี่ยว บ่ว่าวัด บ่ว่าวา บ่ว่านอก บ่ว่าในเน่อ ก๋านแนะอบรม ก๋านแนะนำพร่ำสอนบ่าเดี่ยวนี้ ลูกหลานก็ดี ละอ่อนต่างๆ แม้กระทั่งพระสงฆ์องค์เณรเฮาก็เหมือนกั๋น เมื่อก่อนนี้ครูบาอาจ๋ารย์เปิ้น แม้กระทั่งโดนด่านะ เฮาก็บ่ได้ถือว่าเปิ้นจ่มเปิ้นด่า ถือว่าเป๋นกำสอน แต่บ่าเดี่ยวนี้กำสอนกลับเป๋นกำจ่มกำเดือดไปหมด เฮาอู้หยังไป เฮาอบรมหยังจ่มดีนะ แม้แต่วัดก็เหมือนกั๋น อย่างตุ๊ลุงนะ เพราะเฮาเกยได้รับก๋านอบรมจากบรรพชนเฮามาเช่นนั้น เปิ้นจะชี้แนะชี้นำบอก ควรจะเยียะจะอั้น ควรจะเยียะจะอี้เน่อ ละอ่อนบ่อย่าจ่มนะ ใผบ่ใค่อยู่ตวย ใผบ่ใค่อยู่ใก้ ป้อแม่ อี่ป้ออี่แม่ก็ลองสังเกตว่าเต๊อะ วันไหนตี้เขาใค่ได้สตางค์ ใค่นี่อ้อน แต่ถ้าวันใดตี้เขาพร้อมนะ จะไปอบเต๊อะ อู้เข้าหูซ้ายออกหูขวา มันบ่เก็บบ่าเดี่ยว เพราะนั้นก็ปลงปล่อยวางพ่อง เลี้ยงคนบ่าเดี่ยว บ่ว่าตังนอก บ่ว่าตังใน บ่ว่าตังใด เลี้ยงได้ก้าตั๋ว ใจ๋เลี้ยงบ่ได้ เฮาบ่ฮู้ว่าเขากึ๊ดกับเฮาจาใด เฮาอู้เฮาแนะนำไป เปิ้นจะหวังดีว่า เออ อี่ป้ออี่แม่อบรมเฮา เปิ้นหวังเฮาอั้นอย่างอี้ เขาบ่กึ๊ด อันนี้ก็ฝากเป๋นข้อคิดกับญาติโยมตังหลายเน่อ ในวันนี้สัพเพเหระ ตี้ได้นำมาอู้เปิดวันนี้ ขอบคุณเน่อ วันนี้หลายท่านหลายคนยังอยู่เป๋นกู้เป๋นกิมกั๋นอยู่ ต๋าตุ๊ลุงก็เริ่มแย่ ถ้าเฮาอันใส่แว่นก็ไปแหมลาย บ่ใส่ก็ไปแหมลาย หมอเปิ้นหื้อไปผ่าตัดแล้วนะ แต่ว่ารอผ่อก่อน มีหลายท่านเข้ามา ใผ โยมป้อสุวรรณ อินใหญ่ก่ะ คุณโยมปี้แสงล่า แก้วมาลี ถ้าผ่อไก๋ก็บ่หัน ต้องขอสุมาเน่อ มันตั๋วหนังสือมันน้อย แม่สุมาลี โยมสุมาลี พูดงาม โยมสลินทิพย์ บุญเลิศ ตี้เข้ามาต๋อนนี้หลายท่านหลายคน เป๋นก๋ำลังใจ๋กั๋นอยู่ โยมอรพิน ใจธิกร อยู่ตางหน้าจอ ก็ใผจะอู้ตวยตุ๊ลุงก็ยังสามารถอู้ได้นะ แต่ว่าจะไปอู้ จะไปโทรเข้าตางมือถือนี่เน่อ พอดีมือถือแถมเครื่องนึ่ง มันเออร์เลอร์ ก็เลยต้องใจ๊มือถือนี้ไลฟ์สดหื้อปบปะกับญาติโยม จะมีโทรศัพท์สายตรง ใผจะอู้จะรายงานตั๋วก็เข้ามาได้ตี้เบอร์ 053368169 053368169 สามารถโทรเข้ามาร่วมรายการได้เน่อ โยมปี้อัญชลี คำกิตตินะ หลายๆ ท่าน เดี๋ยวตุ๊ลุงจะไปไล่มะลูน ตั๋วมันน้อย ต้องใส่แว่นตวย ถอดๆ ใส่ๆ อยู่นี่ ก็รอดู อู้เถิงเรื่องต๋า รอแถมสักระยะนึ่ง ถ้ามันบ่ดีขึ้นนะ ก็ต้องไปดำเนินการ หมอเปิ้นเช็ค เปิ้นก็บอกว่าต้องผ่าตัดเปลี่ยนเลนส์ ก็มีค่าใจ๊จ่ายสูงอยู่ ตุ๊ลุงไปตี้ไหน ตุ๊ลุงไปตี้ศูนย์ศรีพัฒน์ ไปสแกน ไปเช็ค ต๋าข้างขวามีปัญหา เมื่อคืนนี่นะ ถ้าผ่อไฟกิ่ง ผ่อเดือนนี่เต๊อะ ผ่อเดือนออกนั่นนะ เดือนแมนเนี่ย เปิ้นผ่อมีแก่นเดียว ตุ๊ลุงผ่อมีสามแก่นก่อน มันเป๋นภาพซ้อน เพราะเฮาต้อกระจก ออกไปหน้าวัดนี่ เวลารถจะมานี่ ให้ดีบ่ไปละอันตราย เหลียวซ้ายเหลียวขวา ปะโต้ รถมาคันเดียวไฟเต็มถนน ทำมาตะใดก็บ่ฮู้ ผ่อหน้าญาติโยมต้องขอสุมาอภัยเน่อ บางเตื้อไปผ่อหน้าเปิ้นจะมืดจะเมามัว บ่ได้ตั๊กได้ตายก็ดี ก็ขอสุมาอภัยตวย นี่คืออู้หื้อฟังเน่อ บ่ใจ้นำมานี่อู้ฟัง ตุ๊ลุงเป๋นจาใด มาจัดรายการนี่ เนี่ย สุขภาพ 63 ปี๋เข้ามาแล้ว เลยเลข 5 เข้าสู่เลข 6 ละ ก่ำลังจะเดินตางไปสู่เลข 7 จะเถิงบ่เถิงก็บ่ฮู้มันละ มันเถิงไปก็ดี มันบ่เถิงก็แล้วไป อย่างวันก่อน วันตี้เต้าใดลืมไปละ ของหลวงป้อพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน นั่นก็เดินตางมาเถิงละ เถิงเลข 7 ละ 70 ปี๋บริบูรณ์ละ ของตุ๊ลุงก่ำลัง 63 ก้าวเดินไปเรื่อยๆ ของมันไปอะ อย่างตี้ว่ารถไฟอะ เถิงก็ช่าง ไม่เถิงก็ช่าง ถ้ามันเถิงก็ดี เถิงหยัง เถิง 120 ขวบเข้าพรรษา แต่ยาก 1 ใน 20 1 ในปันล้าน หมู่เฮาเน่อ แต่ต่างๆ ประเทศเปิ้นเถิงอยู่ เถิงบ่เถิงก็ว่ากั๋นไป แล้วแต่บุญมัน บ่ต้องไปนิ่ง บ่ต้องไปกองมัน เถิงเวลามันก็ตึงไป อันนี้เป๋นเรื่องของสุขภาพร่างกาย หมออู้เถิงต๋า หมอเปิ้นประมาณก๋านค่าใช้จ่ายประมาณ 100,000 บาท ประมาณ 100,000 บาท ก็มาอู้ญาติโยมฟัง โห อย่ามาแปงตุ๊ลุง ไปละปูนนั่นก่ะ ละปูน 30,000 20,000 บางพ่องก็ว่ายังบ่ใจ๊สิทธิ์บัตรทอง บางพ่องก็ว่ายังบ่ใจ๊ตึกสงฆ์ ก็ช่องทางมันก็มีได้หมด ญาติโยมตังหลาย แต่ว่าอยากจะหื้อมันดี เพราะว่าต๋าเป๋นสิ่งสำคัญเนาะ บ่ใจ้ว่าเปิ้นบ่ดีนะ ดี มันเหมือนอย่างเฮาสังเกตง่ายๆ ก๋านดูแลกั๋น 30 บาทกับไปโฮงยาเอกชนเนี่ย ตั๋วยามันก็ต้องต่างกั๋นละ เครื่องใจ๊ ยกตั๋วอย่างหันทำกำ เครื่องใจ๊ไฟฟ้า กระติกน้ำฮ้อน มันก็กระติกน้ำฮ้อนเหมือนกั๋นนั่นฮะ ใส่น้ำฮ้อนได้ก็ได้ ต้มได้ก็ได้ แต่อันใดมันจะหลุเวย อันใดมันจะแข็งแรง ก็คือยี่ห้อมันน่ะ เหมือนเดียวกั๋น ตุ๊ลุงก่ำลังวิเคราะห์แล้วก็ถามผู้รู้หลายๆ ท่านว่าข้อดีข้อเสียมันเป๋นจาใด ก่อนตี้จะตัดสินเนาะ ตัดสินใจ๋ทำ อันนี้ก็ฝากไว้อู้จ๋ากับญาติโยม ใผจะอู้กับตุ๊ลุงเนาะ โทรศัพท์เข้ามาร่วมได้ 053 368 169 053 368 169 ต๋อนนี้วันนี้ตางสถานีวิทยุเป๋นเทป ได้ยินอยู่ ตุ๊ลุงก็เปิดไปหน่อย แยก แยกนะ เป๋นเทป แต่รายการสดๆ มาออกตางหน้าจอ ญาติโยมว่าตุ๊ลุงยังแก่นะ แก่นะ ก็อย่างตี้ได้บอกนะ 63 แล้วนะ ยิ่งถ้าใจ๊ไอ้โทรศัพท์เครื่องนี้นี่ มันจะหันตั๋วใหญ่ ถ้าใจ๊แหมเครื่องนึ่งก็ตั๋วน้อยเนี่ย มันก็แตกต่างกั๋นไป วันนี้ตังใดฝนตก คอมเมนต์เข้ามาตวย หรือฟังตุ๊ลุงบอกว่าตุ๊ลุงมีข่าวหยังบอกเน่อ ก็บอกไป ย้ำแหมกำ 14 กรกฎาเน่อ ตี้ 14 กรกฎา ท่านผู้ใดจะมาร่วมก็มา มากิ๋นข้าวน้ำ มาจ้ำข้าวตอน หรือจะนำโฮงตานมา หรือจะเป๋นเจ้าภาพโฮงตาน เจ้าภาพโต๊ะอาหาร สังฆตาน สามารถติดต่อแจ้งความจำนงได้เน่อ ย้ำแหมกำ อาหารโต๊ะละ 2,000 บาท โอ้ เปิ้นอย่ามาเยียะตุ๊ลุง แต่ก่อนเปิ้นขอข้าวหม้อแก๋งหม้อเจ้นโบราณอาจ๋ารย์ เดี๋ยวมันบ่ได้ละ จะไปเอาโบราณอาจ๋ารย์มาอู้ก็บ่ได้ มันต้องปรับไปต๋ามยุคต๋ามสมัย เมื่อก่อนนะมันมีหรอก บ่มีอัน อะหยังก็ คนฮับทำอาหารหรอก มีใผเยียะกิ๋นขายหรอกเมื่อก่อนน่ะ เยียะกิ๋นแต่ก่อนเนี่ย ไก่แม่หม่นส่วนหลังคาแจ้งมา ควันออกหลังคาจุ้งจุ้ง บ่าเดี่ยวนี้ ตื่นปุ๊บล่นเข้าไปตู้กาดกูเลยอะ นะ ต้องปรับไปต๋ามยุค ปรับไปต๋ามสมัย ถ้าไปว่าเอาสมัยเก่าสมัยนั้นมา สมังเคิมล้ำไปก็บ่ดี สมัยใหม่ล้ำไปก็บ่ดี ผสมผสานกั๋นไป บ่ละของเก่า บ่เมาของใหม่ ปรับให้มันดีขึ้น ใผจะฮ่วมก็ฮ่วมเน่อ ใผจะทำก็ทำ ตวยตุ๊ลุงได้ วันนี้ภาคก๋างคืน ก็มีศาสนกิจ ก็ลวดประชาสัมพันธ์ญาติโยม เปิ้นมีประจ๋ำทุกคืนเน่อ ดูเหมือนจะเป๋นคืนตี้ 64 หรือ 65 66 แล้วก่ะ ก๋านบำเพ็ญบุญกุศลศพพระเดชพระคุณหลวงปู่บัวเกต ปทุมสิโล หรือพระราช เนี่ย ลืมจื้อนะ จื้อสัญญาบัตรเปิ้นน่ะ พระราชปัทมวรคุณนี่ก็ ถ้าจ๋ำบ่ผิด ถ้าจ๋ำผิดก็สุมาประทานอภัยตวยเน่อ เปิ้นในเมตตาบารมีธรรมของหลวงป้อ ท่านเจ้าคุณพระเทพวชิราธิบดี เจ้าคณะภาคธรรมยุต เจ้าอาวาสวัดป่าดาราภิรมย์ ร่วมกับคณะศิษยานุศิษย์ เปิ้นตั้งศพหลวงปู่บำเพ็ญกุศลตี้วัดป่าดาราภิรมย์ เป๋นประจ๋ำกู้คืน มีก๋านเทศน์และสวดพระอภิธรรม ค่ำคืนวันนี้ ตุ๊ลุงก็ได้รับเมตตาจากพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพวชิราธิบดี หลวงป้อเจ้าคณะภาค เจ้าอาวาสวัดป่าดาราภิรมย์ หื้อลูกศิษย์โทรศัพท์มานิมนต์ไปเป๋นองค์เตสนาธรรม งานบำเพ็ญกองกาลกุศลศพหลวงปู่บัวเกต ใผจะไปฟังเทศน์ ใผจะไปฮ่วมบุญก็จะไปได้เน่อ เปิ้นมีงานบุญ หรือว่ามีกิจกรรม มีก๋านฟังเทศน์ฟังสวดเป๋นประจ๋ำทุกคืน ไปเรื่อยๆ จ๋นกว่าจะมีพิธีพระราชทานเพลิงศพหลวงปู่ ตี้วัดป่าดาราภิรมย์ อำเภอแม่ริมเน่อ ใผจะไปฮ่วมก็ไป มีใผจะคอมเมนต์หยังก็คอมเมนต์เข้ามาเน่อ วันนี้อย่างตี้ตุ๊ลุงได้บอก ถือโอกาสเปิดตั๋ว บ่ใจ้เปิดตั๋วนักร้องนะ เพราะว่าหายไปเมินเดือนป๋าย แวบมาเป๋นเตื้อ แต่เทปอยู่ตลอด ก็เลยวันนี้มาปบมาปะ ก็ตั้งใจ๋จะเทศน์เตสนาธรรม เปิดสถานีวิทยุ ปรากฏว่าบ่ได้ลิงก์ออกตางสถานี ก็วันนี้ก็เลยเอาเป๋นสัพเพเหระอู้จ๋า หื้อกับญาติโยมตังหลายเน่อ เวลาก็ปอเหมาะปอควรแล้วเนาะ เดี๋ยววันต่อไปก็ค่อยมาฟังน้ำฟังธรรมกั๋นต๋ามปกติ วันนี้ขอหื้อเป๋นวันดี เป๋นวันมังคละมงคลกับทุกท่าน กับป้อแม่ครูบาอาจ๋ารย์เน่อ พระเจ้าพระสงฆ์องค์เณรเฮาจุ๊ต๋นจุ๊องค์ตี้เข้ามาเป๋นก๋ำลังใจ๋ตางหน้าจอ ตลอดจ๋นตังญาติโยม สาธุชนญาติโยมตังหลายเน่อ วันนี้อันมีหลายท่านหลายคนตี้ได้เข้ามาหลายรูปหลายองค์ วันนี้ก็นึกว่า เออ เปิ้นถ้าจะหลงจะลืมเฮาไปหมดแล้วก้า ก็ยังไม่มีใครลืมเนาะ ยังมีผู้ติดต๋ามตวย ก็ขอบคุณครับ แหมกำเน่อครับ ปี้หนานอินสม เตปิน หรือว่าด็อกเตอร์อินสม เตปิน แล้วก็กราบขอบพระคุณในเมตตาบารมีหลวงป้อต้านพระครูพิทักษ์อรัญญวัฒน์ หลวงป้อรองเจ้าคณะอำเภอดอยสะเก็ด เจ้าอาวาสวัดป่าฝางดอยสะเก็ดเน่อ วันนี้คงจะเป๋นมังคละมงคลดี หลวงป้อมาส่อง หลวงป้อมาหื้อก๋ำลังใจ๋ตวย แล้วก็ขอบคุณโยมป้อสุวรรณ อินใหญ่เน่อ กราบสาธุ ขอบคุณอนุโมทนาบุญกับโยมตู่สุรัตน์ เสาคำ ขอบคุณอนุโมทนาบุญกับโยมแม่เหรียญทอง จันทีเน่อ ขอบคุณอนุโมทนาบุญกับปี้อ้ายยุทธนา จ้างซอหางดง อนุโมทนาบุญกับโยมสลินทิพย์ บุญเลิศ อันนี้ของป้อหยัง โยมทองคำ ทิวงศ์คำเน่อ อนุโมทนาบุญขอบคุณตี้ได้มาติดต๋ามฮับชม ต้านพิทยาจารย์สุรพงษ์ บุญห้า ก็เลี้ยงตังอัน ก็ได้รอ สาธุเน่อ อนุโมทนาบุญตวยนี้แหมขั้นนึ่ง เป๋นผู้ตี้เป๋นปราชญ์ล้านนาเฮาแหมต้านนึ่ง ในด้านพิธีกรรมพิธีกรต่างๆ ตี้ได้สืบทอดมาจากเดชพระคุณหลวงปู่ครูบาหม่อนเจ้าดวงดี ก็วันนี้ได้มาเป๋นก๋ำลังใจ๋ตางหน้าจอเน่อ ขอบคุณอนุโมทนาบุญตวยกับโยมสุรพงษ์ บุญห้า หรือว่าพิทยาจารย์ ป้ออาจ๋ารย์สุรพงษ์ตวย ขอบคุณกับโยมสลินทิพย์ บุญเลิศเนาะ ขอบคุณอนุโมทนาบุญกับต้านสิบเอก ปัญญาจารย์ วิจิตรธีรธรรม หัวหน้างานฝ่ายป้องกันและบรรเทาสาธารณภัย เทศบาลตำบลป่าแดดเน่อ เจริญ ขอบคุณกับคุณโยมสุพรรณี เจริญปอนกับโยมปี้อัญชลี คำกิตติ ช่วงนี้หันเปิ้น โอ้ รถก็ใหม่ หยังก็ใหม่ ลูกหลานได้ก๋านได้งานทำละ ขอแสดงความยินดีกับโยมปี้ตวยเน่อ เนี่ย บุญกุศลนะ มาเอาเตียนตุ๊ลุงในวังไปต๋าม มาไหว้อันหลวงป้อพระสิงห์คำ เนี่ย บุญนำพา อันนี้อู้เล่นบ่ได้เน่อ เปิ้นมาเจื้อ มาทุกงาน ขอบคุณตวย อนุโมทนาบุญกับโยมปี้แสงล่า เตี้ยมมาลี วันนั้นเปิ้นอัตวาไลน์มาถามว่า สรงน้ำพระธาตุมีหมากสุ่มหมากเบงก่อ ต้นดอกต้นเดียวมีเหมือนเดิมเนาะปี้เนาะ ศรัทธาวัดวังสิงห์คำตี้ผ่อตี้ตวย วันตี้ 13 ก็มาจ้วยกั๋นตกแต่งดาเนาะ หมากสุ่มหมากเบง ต้นดอกต้นเตียน สวยดอก เครื่องสักการะ เครื่องเต๊าตังสี่ อันนี้เป๋นประเพณีดั้งเดิม มีเหมือนเดิม เตรียมพร้อมเนาะ เตรียมปู เตรียมหมาก เตรียมหยังไว้เต๊อะ ได้ทำแน่นอน แล้วก็ โอ้ คุณโยมสุภาพ ขันนา ตางเจ้าหน้าตี้ราชทัณฑ์เรือนจ๋ำกลางจังหวัดเจียงใหม่ นี่ก็เป๋น จะว่าเป๋นลูกศิษย์ลูกหาก็แม่น ติดต๋ามกั๋นมาเมิน สมัยเมื่อป้อครูเปียก อาจ๋ารย์ก็จื้อเปิ้นแต๊ๆ บ่ลืม ฮ้องป้อครูเปียก ครูเปียก จ๋นติดต๋ามลำตวยกั๋นมาได้ตลอด ช่วงนี้สบายดีเนาะโยมเนาะ ขอบคุณเนาะ เป๋นก๋ำลังใจ๋ตวย โยมเทียมจันทร์ตวย ฝากความเป๋นห่วงไปตวยเนาะ เถิงครอบครัว ก็มาเป๋นก๋ำลังใจ๋ นอกจากนั้นก็มี ไอ้นี่ คุณโยมสมนึก ยุวเวก ขอบคุณเนาะโยมเนาะ อันนี้ก็เช่นเดียวกั๋น ไม่เคยขาดงานในวัง ขนมปังเอย เปิ้นแป๋งขนมปัง ขายขนมเปิ้นลำเนาะ แล้วก็เวลาเปิ้นจะเอามานี่เปิ้นจะแป๋งพิเศษ ถ้าวัดมีงานนี่ โยมสมนึกบ่เกยขาด แป๋งขนมมา เอามาเลี้ยงโฮงตานพ่อง ถวายพระพ่อง ก็ขอบคุณเนาะโยมเนาะ ขอหื้อก้าแม่นไขหมาน สุขภาพสมบูรณ์แข็งแรงตวย นอกจากนั้นก็มี โยมลักษณะ เกตดี โยมลักษณะ เกตดี ก็เข้ามาติดต๋าม อันนี้ใผ กราบ ในเมตต๋า เป๋นภาษาอังกฤษ ก็เดี๋ยวก็ไปแป๋ อย่างนี้ พัดๆ อย่างนี้ ธนพัฒน์กะ ถ้าจะแม่น มาแป๋นี่เวลาจะหมดละ แล้วก็มีใผแหม โยมธนวัฒน์ พูดงามเนาะ ขอบคุณ วันนี้ ธนพัฒน์ ธีระปัญโญกะ ขอบคุณเน่อ มีคนแป๋จ้วยอี้ยังแควนกะ เก่งมาก เดี๋ยวหื้อมาสอนภาษาอังกฤษตวย โอ้ ได้หมดเนาะ หัวหน้าเฮานี่นะ ขับรถ พลขับส่ง ตุ๊เจ้าก็ได้ ได้หมด ได้หมดถ้าสดชื่นเนาะ หยังก็ต๋ามเนาะ หัวหน้าเนาะ ถ้าทำแล้วม่วนใจ๋นะ ไปหมด แต่ถ้าทำแล้วบ่ม่วนใจ๋นี่จบข่าว เอาละ วันนี้ปอเหมาะปอควรแก่เวลา เป๋นก๋านเบิกตั๋ว เปิดตั๋ว อย่างตุ๊ลุงบอกตะกี้เน่อ ก็ต้องขอสุมาอภัยปี้น้องตางสถานีวิทยุตวย เนื่องจากเครื่องส่งถ้าจะ คือเปิดแต่เปิ้นบ่ฮับ นั่นก็คือตางแม่ข่ายบ่ได้ลิงก์สัญญาณ ก็เป๋นธรรมะแหมอย่างนึ่งเน่อ ตุ๊ลุงก่ำลังกึ๊ดเอาเดี๋ยว เหมือนอย่างเขาด่าเฮา เขาจ๋มเฮา เขาว่าสะปะเหล่าหน้าจาขวัญนินตาเฮาน่ะ ถ้าเฮาบ่ฮับ เฮาก็บ่ต้องไปเจ็บหัว เหมือนอย่างเงี้ย เฮาเปิดเครื่องเฮาแม่แป๊บแป๊บบ๊อบบ๊อบบ๊อบ ตางแม่ข่ายเปิ้นบ่เปิด เปิ้นก็บ่ฮู้เรื่อง เป๋นธรรมะแหมอันนึ่งฝากไว้ ทำใจ๋ให้บริสุทธิ์ผุดผ่อง พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง ทำดี ทำไป บ่ต้องไปสนใจ๋หยัง กึ๊ดดี พูดดี ทำดี ทำวันนี้ให้ดีที่สุด ก่อนตี้วันพรุ่งนี้จะไม่มีดีให้ทำ ฝากไว้เป๋นข้อกึ๊ดกับทุกท่านเน่อ วันนี้ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ ขอหื้อวันนี้เป๋นวันดี เป๋นวันแห่งความสำเร็จ สำเร็จผล เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อคุณพระรัตนตรัยแก้วเจ้าปกห่ม หื้อแคล้วคลาดปลอดภัย แม่นจักฮิ หื้อปันมา แม่นจักหา หื้อปันได้ เงินคำกำแก้วเครื่องใจ๊ ไหลมาเทมา อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง ปรารถนาได้สมความปรารถนา เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ ทุกทิวาราตรี กาลนานเทอญ ขอเจริญปอน